అందరికీ నమస్కారం. ఈరోజు మనం పిల్లలు రాత్రి పూట నిద్రలో ఎందుకు గురక పెడతారు అనే విషయం గురించి మనం చర్చించుకుందాం. ఓకే, నేను డాక్టర్ ఎన్ హరీష్ కుమార్, ఈఎన్డి సర్జన్. ఓకే, సో స్టాటిస్టిక్స్ ప్రకారంగా మామూలుగా కొంతమంది పిల్లల్ని చూస్తే మామూలుగా 10 మందిలో ఒకరు పిల్లలు రాత్రిపూట నోరు తెచ్చి పండుకోవడం, గుర్రు పెట్టడం అనేది జరుగుతుంది అనేది స్టాటిస్టిక్స్ ప్రకారంగా మనకు తెలుస్తుంది. అప్పుడప్పుడు గురక పెడితే ప్రాబ్లమా సార్, ఓన్లీ చలికాలంలో గురక పెడితే ప్రాబ్లమా సార్ అనే క్వశ్చన్ అనేది మనకు రెగ్యులర్గా మనకు వస్తుంటుంది అనమాట. అయితే మేము అకార్డింగ్ మనకు ఒక రకంగా మనకు క్రైటీరియా ఉన్నాయన్నమాట. వీటిని మనం క్రైటీరియా అంటాము. సో ఇవన్నీ ఉంటే మాత్రం అవును, గురక పెట్టడం అనేది ఈ బాబులో ప్రాబ్లమే, మనం దీనికి ఏదో రకంగా ట్రీట్మెంట్ మొదలు పెట్టాల్సి వస్తుంది. జబ్బు ఉందా లేదా, సీరియస్ కాదా అనే విషయం తెలుసుకోవడం అనేది చేయాల్సి వస్తుంది. ఓకే, సో దాంట్లో ఆ క్రైటీరియా ఏంటి, అవన్నీ ఉంటే మనకు డేంజర్ సిగ్నల్స్ అనమాట, రెడ్ ఫ్లాగ్స్ అంటాం కదా. సో అవన్నీ ఏంటి అనేసి, మీ బాబు పాపు వారంలో 3 రోజులు, 4 రోజులు, 5 రోజులు, లేకపోతే రోజు ప్రతి రాత్రి గురక పెడుతున్నారు అంటే మనము అలర్ట్ అయిపోవాలి. ఇది మాత్రం కంపల్సరీ, ఇది చాలా ఇంపార్టెంట్. ఎప్పుడో ఒకసారి గురక పెడితే మనం అంతా సీరియస్గా తీసుకునే అవసరం లేదు. కానీ వారానికి ఎక్కువ రోజులు, 5-6 రోజులు, 3-4 రోజులు, ఆల్మోస్ట్ ఎవ్రీ నైట్ ప్రతి రాత్రి గురక పెడుతున్నారంటే మాత్రం దిస్ ఈజ్ సీరియస్ ప్రాబ్లం, మనకు ఇదొక ప్రాబ్లం అనమాట. ఓకే, మీరు బాబు నిద్రలో ఉన్నాడు, మీరు ప్రతిసారి బాబుని నిద్రలో గురక అనేది మీరు వింటున్నారు, రెగ్యులర్గా మీరు బాబు గురక పెడుతున్నాడు అనే విషయం మీకు తెలుస్తుంది అనమాట. ఇది కూడా మనకు ఒక పాయింటర్ అనమాట. ఆ గురక అనేది బాగా శబ్దం చేస్తుంది, చిన్నగా ఏదో కొద్దిగా సౌండ్, చిన్నపిల్లలు చాలా మంది అనేది కొద్దిగా సౌండ్ చేసి గాలి తీసుకుంటారు, అది పెద్ద పట్టించుకునే అవసరం లేదు. మీరు ఒక రూమ్ లో ఉన్నారు, వేరే రూమ్ వరకు వినిపిస్తుంది అంటే మాత్రం మనకు కంపల్సరీ ఎస్, మనం దీని గురించి కొద్దిగా సీరియస్ గా తీసుకోవాలి, డాక్టర్ గారిని, ఈఎన్టీ సర్జన్ ని సంప్రదించాలా అనే విషయం. ఇంకా చిన్న బాబు ఎప్పుడైనా ఇట్లా పండుకుంటున్నాడు, రాత్రిపూట నోరు తెచ్చి పండుకుంటున్నాడు. ఇంకొకటి మీరు గమనించగలరు అనమాట, హెడ్ అనేది బ్యాక్ వెళ్ళిపోతుంది, ఇట్లా ఎక్స్టెన్షన్ అనమాట. అంటే ఆ గాలి ఆడక నోరు ముక్కు ఇట్లా పైన పెట్టి పండుకుంటున్నారు. సో దిస్ ఇస్ ఓపెన్, మౌత్ ఈజ్ ఓపెన్ అండ్ హెడ్ ఎక్స్టెండెడ్, నెక్ ఎక్స్టెండెడ్, ఇట్లా నోరు తెచ్చి పండుకుంటున్నారు. ఈ రెండు ఉన్నాయంటే మాత్రం కొద్దిగా దీని గురించి మనం డాక్టర్ని సంప్రదించాలనే విషయం అర్థం చేసుకోండి. నార్మల్ పిల్లలు ఇట్లా పండుకోవాలన్నమాట, కొద్దిగా ఇట్లా స్ట్రైట్, మెడ అనేది స్ట్రైట్ ఉంటుంది, నోరు మూసుకుని ఉంటుంది, ఇది నార్మల్. ఓకే, ఇది నార్మల్. ఇక్కడ మాత్రం రాత్రిపూట ఇట్లా నోరు తెచ్చి పండుకున్నారు, మెడ అనేది వెనుకకి ఇట్లా వెళ్ళిపోతుంది ప్రతిసారి నిద్రలో, అంటే మీరు అలర్ట్ అయిపోండి. ఓకే, అండ్ అన్నిటికంటే డేంజర్, ఇది చాలా మటుకు ఇది కనిపించదు పిల్లలు, కానీ మీరు ఇది కూడా మీరు చూడొచ్చు అనమాట. మీ బాబు పాపు గురక పెడుతున్నాడు అంటే మాత్రం గురక నడుస్తుంది, అట్లా గురక నడుస్తుంది, మధ్యలో ఒక 10-20 సెకండ్స్ గ్యాప్ వస్తుంది, మళ్ళీ స్టార్ట్ అవుతుంది అనమాట, అలా మళ్ళీ గ్యాప్ వస్తుంది. ఇది స్లీప్ యాప్నియా అంటాము. స్లీప్ యాప్నియా అనేది చిన్న పిల్లల్లో అయినా కానీ పెద్దవాళ్ళలో కానీ ఇది మధ్యలో గ్యాప్ రావడం మంచిది కాదు. ఇది ఇట్లా అవుతుంది అంటే మాత్రం లంగ్స్ మీద, హార్ట్ మీద ఎఫెక్ట్ పడుతుంది. దీనికి వెంటనే మనం ట్రీట్మెంట్ తీసుకోవాలా అని అర్థం. పెద్దవాళ్ళలో కూడా ఇది వర్తిస్తుంది. గురక అనేది పెద్దవాళ్ళలో కూడా కామన్ కాదు, కానీ ఈ ప్రెజెంటేషన్ లో మనం చిన్నపిల్లల గురించి మాట్లాడతాం, వచ్చే ప్రెజెంటేషన్ లో మనం పెద్దవాళ్ళ గురించి కూడా మాట్లాడతాం. సో గురక వల్ల ప్రాబ్లం ఏంటి, గురకనే కదా, అందరు గురక పెడతారు, పెద్దవాళ్ళు వాళ్ళ తాత గురక పెడుతున్నాడు ఏమైతుంది అని కొంతమంది అనుకుంటారు. కానీ బట్ అట్లా గురక పెట్టడం అనేది నార్మల్ కాదు. వారానికి ప్రతిరోజు మోస్ట్ ఆఫ్ ద టైం ఈ గురక పెడుతున్నారు అంటే కూడా నార్మల్ కాదు. ఎందుకు అంటే ఆ గురక పెట్టడం వల్ల వాళ్ళకి గాలి సరిగా అందుతలేదు. సో దానివల్ల డే టైంలో నిద్ర ఎప్పుడు డల్ గా ఉండడము, స్కూల్లో సరిగ్గా మార్కులు తెచ్చుకోలేకపోవడం, స్కూల్లో టీచర్ చెప్పింది మొత్తం గ్రహించలేకపోవడం అనేది జరుగుతుంది. ఇది ఫ్యూచర్ లో బాబుకి బాగా ప్రాబ్లం చేస్తుంది అనమాట, వాళ్ళ లైఫ్ ని డ్యామేజ్ చేసే అవకాశం ఉన్నదన్నమాట. ఓకే, మీకు ఎట్లా మీరు గురక అనేది ప్రాబ్లమా కాదా అని ఎట్లా తెలుసుకోవాలి అంటే,
ఒక బుక్ పెట్టండి, జస్ట్ డేట్ రాయండి, టైం రాయండి, డేట్ రాయండి. సపోజ్ ఈరోజు 1 డిసెంబర్ అనుకోండి. 1 డిసెంబర్ రోజు ఆ రోజు గుర్క పెట్టాడా లేదా, ఓకే, అందాజుగా ఎన్ని గంటలు గుర్క పెట్టాడు, మధ్యలో నార్మల్గా పండుకున్నాడా, మళ్ళీ గుర్క పెట్టాడా, ఇలా ఒక చార్ట్ లాంటిది రాసుకోండి. ఒక 10-15 రోజులు మీరు ఆ చార్ట్ ని డాక్టర్ గారికి చూపిస్తే డాక్టర్ గారు మీకు చెప్పగలరు, మీకు కూడా అర్థమైపోతుంది ఏం ప్రాబ్లం అనేసి. గంట తర్వాత, బాబు నిద్రపోయిన గంట తర్వాత నుంచి మీరు చూడడం మొదలు పెట్టండి గురక గురించి. ఓకే, వారానికి ఎన్ని రాత్రులు రాత్రిపూట నోరు తెచ్చి పనుకుంటున్నాడు అనేది ఒకటి గమనించండి. మొత్తం రాత్రంతా గురక పెడుతున్నాడా, అప్పుడప్పుడు గురక పెడుతున్నాడా అనేది నోట్ చేసుకోండి, మీ బుక్ లో నోట్ చేసుకోండి. ఓకే, అన్నిటికంటే బెస్ట్ ఆప్షన్, మీరు నిద్రలో ఉన్నప్పుడు ఒక వీడియో తీయగలిగితే, ఒక 5 minutes కానీ 2 minutes కానీ ఒక చిన్న క్లిప్ వీడియో తీయగలిగితే అది మీరు డాక్టర్ గారికి చూపిస్తే డాక్టర్ గారికి తెలిసిపోతుంది అది నిజంగా మనం పట్టించుకోవడమా, అంత సీరియసా కాదా అనే విషయం మనకు తెలిసిపోతుంది. ఓకే, ఇంకొకటి, మీరు ట్రీట్మెంట్ అయిన తర్వాత కూడా మీరు మళ్ళీ కావాలంటే వీడియో చూసి ముందు ఎట్లా గురక పెడుతున్నాడు, ఇప్పుడు ఎట్లా గురక పెడుతున్నాడో చూసుకుంటే మనకు అది కూడా ఒక రకంగా తెలిసిపోతుంది అనమాట. సో బేసిక్ గా గురక చిన్నపిల్లలు ఎందుకు పెడతారు, ఏ కారణాల వల్ల పెడతారు అనేది మనము ఈ ప్రెజెంటేషన్ లో తెలుసుకుంటున్నాము. అన్నిటికంటే ఇంపార్టెంట్ పాయింట్ అడినాయిడ్స్. ముక్కు, ఇలా మనము టాన్సిల్స్ గురించి చాలా మంది అందరికీ తెలిసి ఉంటది అనమాట. టాన్సిల్స్ వచ్చినాయి సార్, టాన్సిల్స్ వచ్చినాయని చాలా మంది అంటుంటారు. ఇది నాలుక కదా, ఇది కొండ నాలుక. ఇక్కడ పక్కన మీరు గమనించేది టాన్సిల్స్. టాన్సిల్స్ ఎలా ఉబ్బినాయో నార్మల్ గా ఇంత పెద్దగా కనిపించకూడదు, కొద్దిగా పెద్దగా ఉన్నా కానీ టాన్సిల్స్ గురించి మేము అంత టెన్షన్ పెట్టుకోము. కానీ ఇట్లా ఎర్రగా చీమ్ పడితే మాత్రం ఇది మనం పట్టించుకుంటాం, దాని గురించి ఫోకస్ చేస్తాము. టాన్సిల్స్ పెద్ద ఉబ్బినా మనం పెద్ద పట్టించుకోము. కానీ ముక్కు వెనకల టాన్సిల్ లాంటిది ఒక గడ్డ ఉంటది, దాన్ని మనం అడినాయిడ్ అంటాము. చాలా మందికి టాన్సిల్స్ గురించి ఐడియా ఉంది కానీ అడినాయిడ్ గురించి ఐడియా లేదు. సో అడినాయిడ్ అనేది ముక్కు వెనకల గడ్డ, పుట్టిన ప్రతి మనిషిలో ఉంటది. గాలిలో ఏమైనా క్రిములు ఉంటే వాటిని పట్టి చంపడం వాటి పని. కానీ అది ఎంత పెద్దగా అయినా కానీ గాలిపోయే దారిని ఆపకూడదు. ఇది కొండ నాలుకకి ఇప్పుడు అడినాయిడ్ మధ్యలో ఇంతే దారి ఉన్నది. ఇంత ఉండవలసింది ఆల్మోస్ట్ 1/3 ఇంత ఉండవలసింది ఇంతవరకు తగ్గిపోయింది అనమాట. సో దీనివల్ల పిల్లలు గాలి ఆడక వాళ్ళకి గురక పెడుతుంటారు. మిగతా వేరే కారణాలు అంటే అలర్జీ వల్ల బాగా తుమ్ములు రావడం, దానివల్ల ఏమవుతుంది, అలర్జీ వల్ల ముక్కు లోపల కండరాలు ఉబ్బిపోయి గాలిపోయే దారి మూసుకుపోతుంది. సో ఇది మాత్రం డైలీ కాదు, ఓన్లీ ఆ పర్టికులర్ సీజన్ లోనే జరుగుతుంది. థ్రోట్ ఇన్ఫెక్షన్, గొంతులో బాగా ఇన్ఫెక్షన్ అయిపోయి ఉబ్బిపోయి ఆ ఇన్ఫెక్షన్ ఉన్న రోజులు, ఆ 7 రోజులు 10 రోజులు గురక పెడతారు, ఆ తర్వాత గురక పెట్టరు. డీవియేటెడ్ నేసల్ సెప్టమ్ అంటే ముక్కు దూలం వంక ఉండడం వల్ల కూడా గురక పెడతారు. కానీ నిజంగా ఇది అంత సీరియస్ ప్రాబ్లం కాదు. ఎప్పుడైనా ఒక బాబు గురక పెడుతున్నాడంటే ఒక ఈఎన్టీ సర్జన్ మైండ్ లో అడినాయిడ్ గడ్డనే అన్నట్టు వాళ్ళ మైండ్ లో వచ్చేస్తుంది ఫస్ట్. ఓకే, ఫస్ట్ అడినాయిడ్ ఉందా లేదా చూసుకుంటాము, ఆ తర్వాత మిగతా లక్షణాల మీద మేము ఫోకస్ చేస్తాం అనమాట. సో ఎన్లార్జ్డ్ అడినాయిడ్స్ పెద్దగా అయితే ఏంటి, అడినాయిడ్స్ అంటే ఏంటి, అడినాయిడ్స్ పెద్దగా అయితే ఏమవుతుంది అవన్నీ గురించి మనము ఈ ప్రెజెంటేషన్ లో బేసిక్ గా ఫోకస్ చేస్తున్నాం. ఇక్కడ క్లియర్ గా ఈ వీడియోలో, ఈ ఫోటోలో మీరు చూడగలరు. ఇది ముక్కు పై భాగం, పైన మెదడు ఉంటది. ఇక్కడ ఇది ఇంతే గడ్డ, ఇది అడినాయిడ్ ఇంతే ఉండాలా. ఇదంతా గాలిపోయే దారి ఇది కొండ నాలుకకు ఈ బ్రెయిన్ బొక్కకు మధ్యలో ఉండేది అడినాయిడ్. పుట్టిన ప్రతి మనిషికి ఉంటది, అంతే ఉంటాయి అన్నమాట. కానీ ఇదంతా గాలిపోయే దారి ఇక్కడ గమనించగలరు. ఇది అడినాయిడ్ పెద్దగా అయిపోయింది, ఓన్లీ ఇంతే స్పేస్ మిగిలిపోయింది. దీనివల్ల పిల్లలకి రాత్రిపూట ముక్కుతో గాలి తీసుకోలేక గురక పెడతారు. వాటి జాబ్ ఏంటి మనం ఇప్పుడే మాట్లాడినాము. ముక్కులో గాలిలో ఉన్న బ్యాక్టీరియా జర్మ్స్ ని పట్టి చంపడం వాటి పని. ఈ చార్ట్ లో, ఈ గ్రాఫ్ లో మనం క్లియర్ గా చెప్పగలం అనమాట. అడినాయిడ్ అనేది అరౌండ్ 1-2 years కి మెల్లగా పెద్ద కావడం మొదలవుతున్నాయి. అరౌండ్ 4-5 years కి మాక్సిమం సైజ్ రీచ్ అవుతాయి. ఆ తర్వాత మెల్లమెల్లగా చిన్నగా అయికుంటూ అరౌండ్ 15 years, అరౌండ్ 12 సంవత్సరాలకి ఆల్మోస్ట్ కనిపించకుండా మాయమైపోతాయి. టాన్సిల్స్ కూడా అంతే, టాన్సిల్స్ కూడా పెద్దగా అవుతాయి. అరౌండ్ 6 years కి అవి అన్నిటికంటే పెద్దగా అవుతాయి అండ్ ఆ తర్వాత తగ్గిపోతాయి అన్నమాట. అయితే ఇంకొకటి మనం గమనించామేమంటే, ఇది ఒక రకంగా అపోహనో మనం ఏమని చెప్పాలి, పేషెంట్ కి చాలా మంది అంటారు అడినాయిడ్స్ చిన్నగా అయిపోతాయి లేదు సార్, అది మనము ఏం కాదు, కొన్ని రోజులు గురక పెడతారు, ఆ తర్వాత సెట్ అయిపోతుంది అన్నట్టు అనుకుంటారు. బట్ అది కరెక్ట్ కాదు. ఎందుకో మనం వచ్చే స్లైడ్ లో చెప్తాము.
సో గురు అడినాయిడ్స్ ఎంత పెద్దగా అయినా కానీ గాలిపోయే దారిని బ్లాక్ చేయడము, గాలిపోయే దారిని మూసేయడము, గురక పెట్టడము, మౌత్ బ్రీతింగ్, రాత్రిపూట నోరు తెచ్చి పనుకోవడం అనేది జరగకూడదు. అడినాయిడ్స్ ఎంత పెద్దగా అయినా కానీ న్యాచురల్ సైజ్, ఇదే న్యాచురల్ సైజు మీరు ఇక్కడ చూశారు కదా, ఇదే న్యాచురల్ సైజు. అది ఎంత పెద్దగా అయినా ఇంతే పెద్దగా అవుతుంది, లేకపోతే ఇంకొద్దిగా పెద్దగా అవుతాయి, అంతేకాని ఈ సైజ్కి రావు. ఈ సైజ్కి రావు కాబట్టి మీకు గాలిపోయే బ్లాక్ చేయవన్నమాట. సో వాట్ ఎవర్ ద సైజ్ ఆఫ్ ద టాన్సిల్స్, ఎంత పెద్దగా అయినా కానీ మౌత్ బ్రీతింగ్ ఉండకూడదు, స్నోరింగ్ ఉండకూడదు. అంటే ప్రతిరోజు ఉండకూడదు. ఎప్పుడో ఇన్ఫెక్షన్ వచ్చింది, సర్ది వచ్చింది, 7 రోజులు మాత్రమే గురక పెట్టాడు, ఆ తర్వాత ఎప్పుడు గురక పెట్టలేదు. దట్స్ వెరీ గుడ్. దాని గురించి మనకు టెన్షన్ లేదు. చలికాలంలో గురక పెడుతున్నారు, ఎండాకాలంలో గురక పెడుతున్నారు, వానకాలంలో గురక పెడుతున్నారు, వారానికి 7 రోజులు 6 రోజులు గురక పెడుతున్నారు అంటే మనం అలర్ట్ అయిపోవాలా. గురక అనేది నొప్పి ఉండదు. ఇంకా చిన్నపిల్లోడు చెప్పడు కూడా, నాకు మార్నింగ్ నాకు డల్ అవుతుంది, వాడికి ఏం అర్థమవుతుంది. సో ఇట్ ఈస్ ద రెస్పాన్సిబిలిటీ పేరెంట్స్ కి చూస్తున్నాడు, మా బాబు ఏదో డిఫరెంట్ ఉన్నాడు, ఎందుకు గురక పెడుతున్నాడు అనే ఒక ఆలోచన మీ మైండ్ లో రావాలా. ఓకే, ఎందుకు అనేది మనం ఈ స్లైడ్ లో మాట్లాడుతున్నాం. సో రాత్రి ముక్కు నుంచి ముక్కు సరిగ్గా పనిచేస్తలేదు, ముక్కులో గాలి బంద్ అయిపోయింది కాబట్టి రాత్రిపూట నోరు తెచ్చి పనుకుంటారు. నోరు ఎండుకుపోతుంది, వాసన వచ్చేస్తుంది, దుర్వాసన వస్తుంది నోటి నుండి. ముక్కు మూసుకున్నట్టు మాట్లాడతాడు, ప్రతిసారి ముక్కుతో మాట్లాడినట్టే ఉంటది అంటారు. ఇది కామన్ గా చెప్తుంటారు. అండ్ ముక్కు నుంచి మన ముక్కులో ఎప్పుడు చీమిడి తయారైతుంటది, ముక్కు గురించి గొంతుకు వెళ్ళిపోతుంటది. అడినాయిడ్ ఉంటది కాబట్టి ఇలాంటి పేషెంట్స్ కి ఆ చీమిడి లోపల వెళ్ళక బయటికి వస్తుంటది అనమాట. ఎప్పుడు నీరు ముక్కు నుంచి కారుతూనే ఉంటది అనమాట. సో దిస్ ఇస్ కాల్డ్ పర్సిస్టెంట్ రన్నీ నోస్. ఎప్పుడు ముక్కు నుంచి నీరు కారుతుంటది. ఇవన్నీ లక్షణాలు అనమాట, అడినాయిడ్ కి వేరే లక్షణాలు. ఇంకొకటి మామూలుగా మనం అంతా ఫోకస్ చేయలేకపోవచ్చు, ముక్కు వెనుక అడినాయిడ్ ఉంటుంది. ఆ అడినాయిడ్ గడ్డకి గొంతుకి మధ్యలో ఉన్న ట్యూబ్, యూస్టేషన్ ట్యూబ్ అనేది అడినాయిడ్స్ దగ్గరికి వచ్చి ఓపెన్ అవుతుంది అనమాట. దాని ఓపెనింగ్ ఎక్కడ ఉంటుంది, అడినాయిడ్స్ గడ్డ దగ్గర. అడినాయిడ్స్ పెద్దగా అయిపోయి ఈ ట్యూబ్ ని క్లోజ్ చేసినాయి అనుకోండి, ఇక్కడ వచ్చే నీరు నార్మల్ గా వచ్చే చీమిడి అనేది రాలేక ఇక్కడ ఇన్ఫెక్షన్ లాగా ఇక్కడ ఉబ్బిపోయి మాటికి చెవు నొప్పి రావడం, చెవులకి వెళ్ళి చీమ్ కారడం అనేది జరుగుతుంటది. సో చాలా మంది చెవు ఇన్ఫెక్షన్స్ మాటికి ఎందుకు వస్తున్నాయి అని అనుకుంటాం, కానీ రాత్రిపూట నోరు తెచ్చి పనుకుంటున్నాడా, మౌత్ బ్రీతింగ్ ఉందా, స్నోరింగ్ ఉందా అనే విషయం మనము ఒక డాక్టర్ గారు అడుగుతారు, అండ్ మనం కూడా చెప్పాలన్నమాట. సో అడినాయిడ్స్ కి ఆ స్నోరింగ్ అనేది అది ఏం పట్టించుకోకండి అని ఎందుకు చెప్పకూడదు అనేది నేను ఈ పాయింట్ మీద చెప్తున్నాను అనమాట. మన ఫేస్ డెవలప్ అయ్యేటప్పుడు, అంటే చిన్నపిల్లలు వాళ్ళ ఫేస్ నార్మల్ పెద్దగా అయ్యే వరకు మనకు 3 భాగాలుగా డివైడ్ చేస్తాం అనమాట. అప్పర్ ఫేస్, మిడ్ ఫేస్ అండ్ లోవర్ ఫేస్ లాగా. ఇవి 3 కరెక్ట్ గా మనం చూస్తే ఒక మనిషికి ఈక్వల్ ఉంటాయి అనమాట. అయితే ఏమైతుంది, ఈ అడినాయిడ్ ఉన్న పిల్లలకి ముక్కు గాలి ఆడక నోరు తెచ్చి గాలి తీసుకోవడం వల్ల ఈ కింద భాగం అనేది ఎక్కువ డెవలప్ అయిపోతుంది అనమాట, ఓవర్ డెవలప్ అవుతుంది. ముక్కు అనేది ఈ మధ్యలో ఉన్న భాగం అండర్ డెవలప్ అయిపోతుంది. వాళ్ళ చూసే ఫేస్ అనేది వాళ్ళ వికారంగా ఇట్లా తయారైపోతుంది. దీన్ని మనం అడినాయిడ్ ఫేషిస్ అంటాం. ఇట్లా వాళ్ళ నోరు అనేది ఒక ట్రయాంగిల్ లాగా అయిపోతుంది. ముక్కు అనేది కొద్దిగా పించ్డ్ నోస్, అంటే దగ్గరకు వచ్చేస్తుంది. ఈ మధ్యలో ఫేస్ సరిగా పెరిగాక కింద ఫేస్ పెరిగి ఇలా కనిపిస్తారనమాట. అలా కనిపించడం ఇవన్నీ మేము మందులతో చిన్నగా ఉంటే మందులతో తగ్గించవచ్చు, ఆపరేషన్ చేసి అన్ని ప్రాబ్లమ్స్ ని సెట్ చేసేయచ్చు. సపోజ్ ఇదంతా ఫేషియల్ డెవలప్మెంట్ జరిగిపోయిన తర్వాత మా దగ్గరకు వచ్చిన తర్వాత మేము ఒక్కసారి బొక్క డెవలప్ అయిపోయిన తర్వాత వాడి జీవితం అంతా ఇదే ఫేస్ తో వాడు బ్రతకాల్సి వస్తుంది. అండ్ అది జరగకూడదు, అది మాత్రం ఎట్టి పరిస్థితుల్లో జరగకూడదు. ఎందుకు, ఒక మనిషి మనకు ట్రీట్మెంట్ ఉన్నది, మనం ఏం చేయాలా? గురక అనే విషయం గురించి కొద్దిగా అవగాహన పెట్టుకుని, అందరు పిల్లలు గురక పెడతలేరు, మా బాబు గురక పెడుతున్నాడు, ఎందుకు గురక పెడుతున్నాడు, వారానికి అన్ని రోజులు గురక పెడుతున్నాడా, ఒకసారి దాని గురించి కొద్దిగా టైం పెట్టి ఒక డాక్టర్ దగ్గరికి వెళ్ళి మనము అడినాయిడ్ ఉందా లేదా ఒకసారి కన్ఫర్మ్ చేసుకుంటే అయిపోయింది కదా. అడినాయిడ్ లేకపోతే ప్రశాంతంగా ఉండొచ్చు కదా. సో ఎక్స్రే చేసి మనకు ముక్కు వెనుకలు ఉన్న గడ్డ, ఇదే అడినాయిడ్ గడ్డ. సో ముక్కు వెనుకలు ఉన్న గడ్డ ఉందా లేదా అనేది మనం తెలుసుకోవచ్చు. ముక్కుని టీవీలో చూసి మనము గడ్డ ఉందా లేదా చెప్పేయగలం. ఫస్ట్ ఎప్పుడైనా డైరెక్ట్ గా సర్జరీ చెప్పకుండా ఫస్ట్ మనము సిరప్, ముక్కులో చుక్కల మందు, స్ప్రేస్ అలాంటివి ఇచ్చి తగ్గుతుందా, అంటే రాత్రిపూట నోరు తెచ్చి పనుకోవడం, గుర్రు పెట్టడం తగ్గుతుందా అనేది అబ్జర్వ్ చేయమని చెప్తాం. ఆ తర్వాత కూడా ఒక 2 నెలలు జరిగిపోయినాయి, 3 నెలలు జరిగిపోయినాయి, మనం ట్రీట్మెంట్ ఇస్తున్నాము, అయినా
మౌత్ బ్రీతింగ్, రాత్రి కూడా నోట్ తెచ్చి పనుకుంటున్నాడు, గుర్రు పెడుతున్నాడు అంటే మాత్రం సర్జరీ ఆపరేషన్కి వెళ్ళిపోండి. ఇది మేము ఇవ్వవలసిన బేసిక్ అడ్వైస్. ఏమంటే అన్ని ట్రై చేసాము, రాత్రిపూట నోట్ తెచ్చి పనుకుంటున్నాడు, గుర్రు పెడుతున్నాడు అంటే సర్జరీకి వెళ్ళిపోండి. సర్జరీ ఇప్పుడున్న టెక్నాలజీ ఎంత అద్భుతంగా ఉందంటే స్టార్టింగ్ లో మనము అడినాయిడ్ మొత్తం తీసేసినా మళ్ళీ వచ్చే అవకాశం. అంటే ఇప్పుడు సపోజ్ మన దగ్గర ఈ ఎండోస్కోప్ లాంటి పరికరాలు, కాబ్యులేషన్ లాంటి పరికరాలు లేకపోవడం వల్ల కొన్నిసార్లు మొత్తం తీయలేకపోవడం, అది వదిలిపెట్టిన గడ్డ పెద్దకాయి మళ్ళీ ఒక 3 సంవత్సరాలు 4 సంవత్సరాల తర్వాత మళ్ళీ బాబు గురక పెట్టడం అనేది జరుగుతుండే అవకాశం ఉండింది. ఇప్పుడు కాబ్యులేషన్ అనే టెక్నాలజీతో డైరెక్ట్ కళ్ళతో చూసుకుంటూ మనం ఆ కండరాన్ని మొత్తం కాల్చివేయడం, ఒక చుక్క రక్తం లేకుండా కూడా మనం చేయగలం. సో ఈ టెక్నాలజీని మనం యూజ్ చేసుకొని మన పిల్లలు ఆ అడినాయిడ్ ఫేషీస్ డెవలప్ కాకుండా చూసుకోవాలా. ఇది మాత్రం మన ఐ థింక్ బేసిక్ బాధ్యత. వాళ్ళ ముఖం ఇట్లా కాకుండా చూసుకోవాలా. థ్యాంక్స్ ఫర్ వాచింగ్. కంటెంట్ నచ్చితే ప్లీజ్ సబ్స్క్రైబ్ అండ్ షేర్. థ్యాంక్ యూ.